예, 안녕하십니까. 디시프 잡으셨습니다. 오늘 4월 4일, 오늘도 한번 나와봤습니다. 오늘 날씨는 참 좋습니다. 바람이 조금 있을 것 같네요. 자, 현장으로 가서 확인하겠습니다. 예, 디시프 잡으조사 채비 마치고, 이제 첫 캐팅할 준비 다 되어 있습니다. 오늘 자리는 2번 뒤편 정도 되겠네요. 이 자리 외양쪽으로 썼습니다. 내양 쪽에 바람이 조금 있을 건데 한번 극복해 보면서 내양 쪽은 워낙 고기가 안 올라와서 내양 쪽으로 한번 써봤습니다. 바람이 좀 심하면은 뭐 상황에 따라 조치를 취하도록 하겠습니다. 오늘 때는 1.25대, 원주로 2.35, 그 다음에 목주로 1.75, 찌는 오늘 조금 바람이 불 걸 예상해서 0.8주로 해놨습니다. 0.8주로 맞춰갖고 뽕돌 맞춰놓고요. 바늘은 2호 바늘, 감성동 2호 바늘 시작했고, 그 다음에 목줄 길이 한 3m 정도, 목줄 중간에 삐뽕돌을 물려놨습니다. 지금 현재 수심은 한 10m 정도, 10m 조금 더 될 것 같거든요. 그 정도로 맞추고 한번 미끌림 상황을 한번 보고 판단을 해보도록 하겠습니다. 오늘은 어떤 또 잡어들만 올라올지 어쩔지는 모르겠습니다. 또 마칠 때까지 열심히 해보죠. 오늘 지금 시간 한 3시 반 정도 이제 들물이 시작이 됩니다. 그죠? 조금 늦게 나온 게, 일찍 나오면은 고기도 안 물고, 그래서 해질 때 한 5시 이후에 이제 제대로 낚시를 할까 싶어갖고 그 시간 맞추느라고 조금 늦게 나왔습니다. 지금부터 꾸준히 한번 밑밥 뿌리면서 열심히 한번 해보겠습니다. 자, 첫 캐팅 한번 해보겠습니다. 첫 고기 올라옵니다. 뭔지 모르겠는데 전갱일 것 같아요. 밑밥을 보고 바로 들어온 거 보니까 전갱일 것 같습니다. 고등어 전갱이네요. 이야, 이게 얼마만에 들어있지, 이거. 고기들이 이제 좀 뜨거우네요, 지금. 뭐지, 이거? 여기, 지금 들어가죠. 아유, 이 바람이 안 됩니다. 바람 때문에 찌가 날리니까 계속 같은 방향으로만 찌가 가니까 저리가 어느 쪽으로 흐르고 있는지 구분이 안 돼요. 일단 고기를 전기가 나서 들어왔는데 여기가 고기가 참 대단합니다. 지금 고기들이 거의 바닥권이에요. 바닥권 한 8m 이상권에 내려온 것 같은데 거기서 전갱어들이 계속 입질을 합니다. 그러니까 물론 이제 밑밥을 많이 뿌려놓긴 했는데,
고등어가 또 지금 들어온 것 같은데. 고기들 떠있네요. 비가 내려도 가기도 전에 지금 길을 고등어 있죠. 고등어 있겠네요. 고등어 씨알 좀 고등어입니다. 바람 때문에 원줄이 많이 날려버립니다. 바람만 좀 약하면 상당히 쉽게 올릴 텐데 바람이 많이 부니까 원줄이 많이 날리다 보니까 그거들도 야, 됐나? 우와, 갈매기 꿀을 먹어가. 우와. 아이고, 그래도 지금 12시 전까지 오늘 꽝 치고 영상을 못 올리나 했는데, 그래도 이렇게. 아이고, 맨날 잡으면 올리고 있네요. 큰 고기는 오래 받지만요. 큰 고기는 막 입질 못 받았습니다. 입질은 겁나게 받는데 햄질을 못해서 너무 줄이 휘어버립니다. 그래도 이것도 극복을 해야 되겠죠. 오늘은 지금 좀 다르게 합니다. 집 밑에 보통 도래 옆 위에다가 그 뽕돌 하나 달고 오늘 안 달고 낚시 바로 위에 한 70cm 이 정도 위에 10cm 위에 저기 뽕돌 산비 뽕돌 하나만 달고 합니다. 투척할 때 바람 많이 부니까 투척할 때 목줄하고 찌하고 엉키는 거 방지하고 입질을 좀 빨리 파악을 합니다. 오늘. 고기가 작아도 엄청 크게 느껴져요. 이제 바람이 좀 잔잔해지는 것 같은데 바람 좀 잔잔해지고 너희는 빠져라 좀. 이거는 좀 많이 버팁니다. 뭐지? 제법 많이 버티는데, 와, 또 고등어 씨알 좋은 놈인가? 오, 상당히 버팁니다. 고등어 씨알 좋은 놈이네요. 오, 야, 걔 보이죠? 와, 엄청 버팁니다. 이야. 씨알도 있거든요. 우와.
이렇게. 이제 바람이 좀 잔잔해지는 것 같은데. 바람 좀 잔잔해지고, 너희는 빠져라, 좀. 감성도 한번 먹어보게. 오늘도 잡어주사는 잡어만 올리다가 갑니다. 전체적으로 오늘 또 거의 뭐 손만 못 보고, 전어도 그렇고 병해름도 그렇고 거의 손맛도 못 보고, 일찍 가시면 손만 못 보고 갔습니다. 저는 이제 집에 가까우니까 이제 늦게 조금 있다 보면서 이제 하다 보니까 그나마 이렇게 몇 마리 손맛 보고 가는 거고. 손이 오히려 낮이 따뜻할 건데 낮에 고기들 안 주고, 해가 지금 어두운데 꼭 추운데 움직이네요. 낚시하는 사람 고생하게.